운전자가 다가오자 웰컴 라이트가 작동합니다. 평범한 내 차와 비교했을 때 너무 과하다는 느낌마저 듭니다. 조명의 진심인 중국의 전기차 ET9입니다. 라이트를 켜고 출발하는데 전방에 밝은 직사각형이 생기는데요. 운전 방향에 따라 모양이 변합니다. 길을 건너려는 보행자를 만났습니다. 그러자 보행자 안내 라이트가 나타납니다. 신기하네요. 이게 자동차에서 나오는 빛이 맞나 싶은데요. 화려한 라이트 퍼포먼스는 장관입니다. 안전과 관련된 부분은 참 좋아 보이지만 조금 과하다는 생각은 지울 수 없네요. 지금까지 빛의 진심인 중국 전기차 ET9이었습니다. 어떤 빛이 마음에 드시나요?